ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. އެންމެހާ ލޮބުވެތި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. ޠުފައިލް ބިން ޢަމްރު ރަޟިޔަﷲ ޢަންހުއަކީ އިސްލާމްވެ ވަޑައިގަތުމުގެ ކުރިން، އެކަލޭގެފާނު ނިސްބަތްވާ ޤަބީލާގެ ވެރިއެއް ގޮތުގަ ހުންނެވި ބޭކަލެއް. އަދި އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތުމުގެ ކުރިން، އެކަލޭގެފާނަކީ ކާބޯތަކެއްޗަށް ބޭނުން ޖެހިފަ ހުރި މީހުންނަށް އެ ތަކެތި ފޯރުކޮށްދީ، އަދި މީހުންނަށް އަމާންކަން ހޯދައިދީ، އަދި ހަމަ އެއާ އެއްކޮށް އެއްވެސް ގޮތަކަށް ދިރިއުޅުމަށްޓަކާ އެހީތެރިކަމެއް ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އެ އެހީތެރިކަން ފޯރުކޮށްދެއްވި ބޭކަލެއް. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދާނެ، އިސްލާމް ވުމުގެ ކުރިން އެކަހަލަ ސިފައެއް ހުރެއްޖެ ބޭކަލެއް ކަމަށް ވަނީ ނަމަ، އިސްލާމް ވުމަށް ފަހުގަ އަދި އިތުރަށް އެ ބޭބޭކަލުންގެ ދީލަތިކަން އިތުރުވެގެންދާކަން. ދެން ހަމަ އެއާއެކު އެކަލޭގެފާނަކީ ވަރަށް އަދަބުވެރި އަދީބެއްކަމަށް ވާރިދުވެގެން އައިސްފަވޭ. ވަރަށް ވިސްނުން ތޫނު އަދި ހަމަ އެއާއެކު ޝާޢިރެއްކަމަށް. މާނަޔަކީ ޢަރަބި ބަހުގެ ޝާޢިރެކޭ ނުވަތަ އެ ޒަމާނުގެ ޝާޢިރެކޭ ބުނެވިއްޖެ ކަމަށް ވަނީނަމަ، މާނަޔަކީ ފިސާރި ބަހަށް މޮޅު ވާހަކަ ދެއްކުމުގެ ހުނަރު ހުންނެވި ބޭކަލެކޭ ޢަރަބިންގެ ތެރެ. އަޅުގަނޑުމެންނަށް އެނގޭނެ ޤުރުއާން، ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ބަސްފުޅުތައް ފަށުވި ޢިބާރާތްތަކަކީ ހަގީގަތުގަ އެއީކީ އާދައިގެ ބަސްފުޅުތަކެއް ނޫން. އެގޮތުން ޝާޢިރުން އެ ޒަމާނުގެ ޝާޢިރެއް ވެއްޖިއްޔާ ވަރަށް ރަނގަޅަށް އެނގޭނެ ޤުރުއާނަކީ މީ ކޮންކަހަލަ ބަސްފުޅެއްކަން. އެގޮތުން އިސްލާމްވެ ވަޑައިގަތުމުގެ ކުރިން މި ސިފަތައް ލިބިގަނެފައިވާ ބޭކަލެއް އެއީ ޠުފައިލްގެފާނަކީ. އެގޮތުން އެކަލޭގެފާނު އެއްފަހަރު، އެކަލޭގެފާނު ދަތުރެއް މި ކުރައްވަނީ މައްކާޔަށް. މައްކާޔަށް ދަތުރެއް މި ކުރައްވަނީ އަޅުގަނޑުމެންނަށް އެނގޭނެ ސީރަތުން ސާބިތުވާ ގޮތުގަ އެއްކަލަ މައްކާގަ ވަށައިގެން ނުވަތަ ކަޢުބާ ވަށައިގެން މި ބެހެއްޓިފައިވާ ބުދުތަކުގަ އޭގެން ބަރަކާތް ޙާޞިލްކޮށް، އޭގެ ވަށާ ޠަވާފު ކުރުމަށްޓަކާ އޭރުގަ އެ ޒަމާނުގަ މުޝްރިކުން ދަތުރުކޮށް އުޅޭ. އެގޮތުން ޠުފައިލްގެފާނު މި ދަތުރު ކުރައްވަނީ، ދަތުރު ކުރުމާ އެއްކޮށް ފެނިއްޖެ ވަރަށް ޢަޖާއިބު ކުރުވަނިވި މަންޒަރެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އެއްކަލަ މައްކާގެ ޤުރައިޝުންނާ ދެމެދުގަ ހިނގާ ދެބަސްވުން ނުވަތަ އެމީހުން މި އަތުވެގެން އުޅޭ ރުޅިއާ އެ ހުރިހާ އެއްޗެއް ފެންނަން ފަށައިފި. މީ އެއްވެސް ގޮތަކަށް އަދި އަޑުއަހާފައިވާ، އެއްވެސް ގޮތަކަށް އިނގިފައިވާ ކަމެއް ނޫން ޠުފައިލްގެފާނަށް. އެގޮތުން ވަރަށް ޢަޖާއިބު ކުރުވަނިވި މަންޒަރަކަށް ވެގެން މި ދިޔައީ ޠުފައިލްގެފާނަށް މި މަންޒަރު. ދެން ހަމަ އެއާއެކު އެކަލޭގެފާނަށް ފެނިގެން މި ދިޔައީ އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސު މިކަމުގެ ތެރެއަށް ވަދެގެން ދާތަން. މި ހަމަނުޖެހުމުގެ ތެރެއަށް. އެކަލޭގެފާނު ދުރުގަ ބައްލަވަން ހުންނެވިއިރު އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ މީ ހަމަނުޖެހުމެއް ކަމުގަ. ދެން ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އެކުވެރިން މި ތިބީ ވެސް ޤުރައިޝުންގެ ކާފަރުންގެ ތެރޭގަ ވަރަށް ބައިވަރު އެކުވެރިން އެބަ ތިބި. އެގޮތުން އެންމެ ފުރަތަމަ މިކަންތައްތައް ކިޔައިދެއްވަނީ މި ޠުފައިލްގެފާނު. އެކަލޭގެފާނު ކިޔައިދެއްވަނީ ތިމަންނާ މި ދަތުރު ކުރުމަށް ފަހުގަ ތިމަންނައަށް މަރުޙަބާ ކިޔޭ މައްކާގެ ޤުރައިޝުންގެ ކާފަރުންތައް. އެކަލޭގެފާނަކީ އެއްކަލަ އައްދޫސީ ނުވަތަ އެ ޤަބީލާއަށް ނިސްބަތްވާ ބޭކަލެއްގެ ވެރިޔަކަށް ވާތީވެ އެންމެން ވެސް ދަންނަ ބޭކަލެއް. އެހެންވީމަ އެކަލޭގެފާނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔާ، އެކަލޭގެފާނަށް އިސްތިޤްބާލު ކުރިޔޭ މައްކާގެ ޤުރައިޝުންގެ މީހުން. އަދި ހަމަ އެއާއެކު އޭރުގަ ހިނގަމުން ދިޔަ ހަމަނުޖެހުމާ ބެހޭ ގޮތުން އެމީހުން ކީކޭ މި ބުނަނީ؟ ޠުފައިލްގެފާނު ގާތުގަ މި ބުނަނީ މި މީހާ، މާނަޔަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، މި މީހާ ދައްކާ ވާހަކަ ނަމަނަމަ އަޑުނާހައްޗޭ. އޭނަޔާ ކައިރި ނުވައްޗޭ. މިފަދައިން އެމީހުން މި ބުނަނީ. އެމީހަކާ ކައިރި ނުވައްޗޭ، އެމީހެއް ކުރާ ކަންތައްތައް ވެސް ނުބަލައްޗޭ. މިފަދައިން ވަރަށް ބޮޑަށް އެ ބޭފުޅަކީ އެއީ، ނުވަތަ އެކަލޭގެފާނަކީ އެއީ ވަރަށް ވެސް ބިރުވެރި ބޭކަލެއް ގޮތުގަ މި ސިފަކުރެވިގެން މިދަނީ. އަދި ހަމަ އެއާއެއްކޮށް، އެކަލޭގެފާނުގެ ސިހުރުގަ ތިބާ ޖެހިއްޖެ ކަމަށް ވަނީނަމަ، ތިބާގެ ދީން އެއްކޮށް ދޫކޮށްފަ ދާން ޖެހިދާނެ. ތިބާ މުރުތައްދުވެދާނެ. އެމީހުން ގަބޫލު ކުރާ ގޮތުގަ މުރުތައްދުވުމަކީ އެއީ އެމީހުން އެ އަޅުކަން ކުރަމުންދާ ބުދުތައް ދޫކޮށްފަ ދިޔުން. އެހެންވީމަ ތިބާ މުރުތައްދުވެދާނެ، ނަމަނަމަ ކައިރި ނުވައްޗޭ. ދެން ކޮންމެއަކަސް ޠުފައިލްގެފާނު ވިދާޅުވަނީ މިފަދައިން މި މީހުން ތަކުރާރުކޮށް ކޮންމެ މީހަކު މިފަދައިން ތިމަންނާ ގާތުގަ ބުނުމުން ތިމަންނަވެސް ވަރަށް ބޮޑަށް ބިރުގަނެއްޖެ. ތިމަންނަ ބޭނުމެއް ނުވިޔޭ ތިމަންނަގެ ކާބަފައިންގެ ދީން ދޫކޮށްފަ ދާކަށް. އެހެން ދީނަކަށް ނުވެސް ދަންނަ، ދުވަހަކުވެސް އަޑުއަހާފަ ނުވާ ދީނަކަށް ނުވަތަ އަޑުއަހާފަ ނުވާ ގޮތްތަކަކަށް އުޅެން ތިމަންނަ ބޭނުމެއް ނުވިޔޭ. އެހެންވީމަ ތިމަންނަ ގާތުގަ މި މީހުން ބުނަމުން ދިޔައޭ، މި މީހެއްގެ ސަބަބުން، މާނަޔަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސަބަބުން ދަރިންނާ ބަފައިންނާ ވަކިވެގެނޭ ދަނީ. ދެމަފިރިންގެ ދެމެދުގަ މައްސަލަ ޖެހިފައޭ އޮތީ. މިފަދައިން ޢާއިލާތައް ބައިބައިކުރަމުންދާ މީހެކޭ މީ، މި މުޙައްމަދު މި ކިޔޭ މީހަކީ. އެމީހުން މި ބުނީ. ހަގީގަތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ ޤުރައިޝުން ސިފަކުރި ގޮތަކީ އެއީ. އެހެންކަމުން މި ހުރިހާ ނުބައި ވާހަކަތަކެއް، ދޮގު ވާހަކަތަކެއް އެމީހުން އެކަލޭގެފާނަށް މި ކިޔައިދިނުމުން، އެކަލޭގެފާނު ކޮންމެސް ވަރަކަށް ބިރުވެތިވެއްޖެ، ބިރުވެތިވަޑައިގެންފި. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނާ އެހެންކަމުން އެއްދުވަހަކު ތިމަންނާ ކައުބާ ކައިރިއަށް ގޮސް ޠަވާފު ކޮށްލުމަށްޓަކާ ގަސްތު ކުރީމޭ. އަދި ތިމަންނާ އެތަނަށް ދިޔުމުގެ ކުރިން، ތިމަންނަގެ ކަންފަތުގަ ކަފަ، ދެ ކަންފަތުގައި ވެސް ކަފަ ޖަހައިގެނޭ ތިމަންނަ ދިޔައީ. އެއީ ފަހަރެއްގަ އެއްކަލަ އެމީހުން އެ ބުނި މީހެއް، މާނަޔަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނު ވިދާޅުވާ އެއްވެސް ބަސްފުޅެއް ތިމަންނައަށް އަޑުއިވިދާނެތީވެ. ނުވަތަ ތިމަންނަ ބެލުން ވެސް ތިރިކޮށްގެނޭ އެ ދުވަހުގަ ކައުބާ ކައިރިއަށް މިދިޔައީ، އޭގެ ބުދުތައް ކައިރިއަށް ގޮސް އޭގެން ބަރަކާތް ހާސިލްކޮށް، އޭގެ ވަށާ ޠަވާފުކޮށް، އޭގެ ކައިރީގަ ދުޢާތައް ކުރުމަށް. އެގޮތުން ތިމަންނާ ގޮސް އެތާ ކައިރީގަ އެކަން އެ އަޅުކަންތައްތައް ކުރުމަށްޓަކާ ތިމަންނާ މަޑުކޮށްލިއިރަށް، ކޮންމެ ގޮތެއްވިޔަސް ތިމަންނައަށް އަޑުއިވިއްޖެ އެއްކަލަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަމުން ދިޔަ އަޑުފުޅު. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވައިފި މީހަކަށް ހިދާޔަތް ލިބިގެންދާނެ، އެއީ ކިތަންމެ ބަޔަކު އެކަން މަނާކުރަން އުޅުން ކަމުގަ ވިޔަސް. އެގޮތުން އެކަލޭގެފާނަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ ދެން ކަންތައްތައް ވާނީ ކިހިނެއް ކަމެއް. އަދި ހަމަ އެއާއެއްކޮށް ތިމަންނައަށް ވަރަށް މަޑު މޮޅި އަޑަކުން އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ އަޑު އިވިއްޖެ. ދެން ތިމަންނާގެ ހިތުގަ ޝައުގުވެރިކަމެއް އުފެދިއްޖެ. ދެން ތިމަންނަ އެކަލޭގެފާނު ކުރަމުން ދިޔަ އަޅުކަމަށް ވެސް ބަލާލީމޭ. އެއީ ދުވަހަކުވެސް ތިމަންނައަށް ނުފެންނަ ފަދަ އަޅުކަމެކޭ. ދުވަހަކުވެސް ތިމަންނައަށް ނުފެންނަ ފަދަ އަޅުކަމެކޭ. ވަރަށް މަޑުމޮޅި ކަމާއެއްކޮށް އެކަލޭގެފާނު ނަމާދު ކުރައްވާ މަންޒަރު ތިމަންކަލޭގެފާނަށް ފެނުނޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ނުކުތާގަ ވިސްނާލަންވީ ހަގީގަތުގަ މުސްލިމުން ކުރާ އަޅުކަމަކީ އެއީ ވަރަށް ރީތި އަޅުކަމެއް. ހަގީގަތުގަ ދުރުން ބަލާލައިފި މީހަކަށް ފެނިގެން ދާނެ. އެއްވެސް ޝައްކެއް ނެތް. ވަރަށް ބާޠިލް ޢަޤީދާގެ ނުވަތަ ޣައިރު މުސްލިމުންގެ ޢަޤީދާގެ ހުރި މީހުންގެ އަޅުކަން ކަމަށް އަޅުގަނޑުމެން ބަލާލައިފި ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ފެންނާނެ ވަރަށް ޢަޖާއިބު ކުރުވަނިވި މަންޒަރުތައް. މިސާލަކަށް ނަޞާރާއިން. އެމީހުން އަޅުކަމުގަ އެމީހުން ކިޔާނީ ލަވަ. އެމީހުން ލަވަ ކިޔާނީ، އަދި އުއްބައްތިތަކާ އެއްޗިހި ބޭނުންކޮށްގެން އެފަދަ ގޮތަކަށް އެމީހުންގެ އަޅުކަންތައްތައް ކުރަމުންދާނެ. އަދި ޔަހޫދީން ވެސް އެމީހުން ދެފަރާތަށް ބޯހަލުވަމުން އެމީހުން ކުރާ އަޅުކަމުގަ، އަޅުކަމެއްގެ ބައެއް ގޮތުގަ އެމީހުން ހަދާފަ ވާ ކަމެއް އެއީ، އަޅުކަމުގަ އެމީހުން ބޯހަލުވަމުން އެކަންތައްތައް ކުރަމުންދާނެ. ނަމަވެސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އަމުރު ކުރައްވާފަ މިވަނީ، ނަމާދު ކުރާއިރު ހަމަހިމޭން ކަމާ އެއްކޮށް ކުރުމަށް. އަދި ހަމަ އެއާ އެއްކޮށް އެއްކަލަ ނަމާދުގެ ރުކުނެއްކަމުގަ ވެސް މިވަނީ ހަމަހިމޭންކަން. ހަމަހިމޭންކަން. އެހެންވީމަ މި ރިވެތި މަންޒަރު އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ. ދެން ވަރަށް ބޮޑަށް ޝައުގުވެރިވެސް ވެއްޖެ ތިމަންނަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން އަޅުކަން ކުރައްވާ މަންޒަރު ފެނުމުން. އެކަލޭގެފާނު ނަމާދުފުޅުން ސަލާން ދެއްވުމަށްފަހުގަ ތިމަންނަ ގޮސް ސުވާލު ކޮށްލީމޭ، ކަލޭގެފާނަށް އިނގިފާވާ އެއްޗެއް ތިމަން ކަލޭގެފާނަށް ނިކަން ކިޔައިދެއްވަ ބަލާށޭ. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން، ޠުފައިލްގެފާނަކީ ޢަރަބިންގެ ތެރެއިން ޝާޢިރެއްވީމާ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ކީކީ ކޮބާކަން އަސްލު މާނަޔަކީ މި ބަސްފުޅުތަކުން. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔަވާ ވިދާޅުވިއޭ، އިޚްލާޞް ސޫރަތާ، ފަލަޤް ސޫރަތާ އަދި ސޫރަތުއްނާސް. މި ތިން ސޫރަ ކިޔަވާ ވިދާޅުވުމުން ތިމަންނައަށް އޭގެން ވަރަށް ބޮޑަށް އަސަރުތަކެއް ކުރިއޭ. ތިމަންނައަށް އިނގުނޭ މީކީ މީހެއްގެ އުފެއްދުމެއް ނޫންކަން. މީހެއް އަމިއްލަޔަކަށް ނުވަތަ އެކަލޭގެފާނު އަމިއްލަފުޅަށް ހައްދަވައިގެން ވިދާޅުވަމުންދާ ބަސްފުޅުތަކެއް ވެސް ނޫންކަން. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުތަކެއް. އެކަން އިނގި ތިމަންނަ އިސްލާމް ވެއްޖެއީމެ. އެކަން އިނގި ތިމަންނަ އިސްލާމް ވެއްޖެއީމެ. ދެން އެއަށްފަހުގަ ތިމަންނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދުވަސްތަކެއް ހޭދަ ކުރެއްވީމޭ، އިސްލާމް ދީނުގެ ޢިލްމު އުނގެނުމަށްޓަކާ. އަނެއްކާވެސް މި ނުކުތާއިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގިގެންދޭ، އިސްލާމް ދީނުގެ ޢިލްމު އުނގެނުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން. އަދި ޚާއްޞަކޮށް ޞަޙާބީ ބޭބޭކަލުން އެކި އެކި ހިސާބުން ދަތުރު ކުރެއްވި ނުވަތަ އެކި އެކި ރަށްރަށުން ވަޑައިގެންނެވި ބޭކަލުން އިސްލާމް ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެބޭބޭކަލުން މަޑުކުރައްވާ، އިސްލާމް ދީނުގެ ރުކުންތައް ރަނގަޅަށް ދަސްކޮށް، އިސްލާމް ދީނުގެ ނަވާޤިޟްތަކާ ނުވަތަ ވުޟޫ ކުރުމާ ނުވަތަ ދެން ވެސް އިސްލާމް ދީނާ ގުޅުން ހުރި ހުރިހާ ކަމެއް ވަރަށް ފުރިހަމަޔަށް ދަސްކުރެވޭތޯ އެބޭކަލުން މަސައްކަތް ކުރައްވާ. އެގޮތުން އެކަލޭގެފާނު ވަރަށް ގިނަ ދުވަސް ވަންދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ހޭދަކުރެވުމަށްފަހުގަ، އެކަލޭގެފާނު ބޭނުންފުޅުވަނީ މި ދީނަށް ގޮވާލެއްވުމަށް، ދީނަށް ދަޢުވަތު ދެއްވުމަށް އެކަލޭގެފާނު އެނބުރި ވަޑައިގެން އެކަލޭގެފާނުގެ ރަށުގެ މީހުންނަށް، އެކަލޭގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންނަށް. އެގޮތުން ތިމަންނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވީމޭ، އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަންނަޔަކީ ތިމަންނަގެ ގަބީލާގެ ވެރިޔަކީމުއޭ. އެހެންކަމުން ތިމަންނާ ދީނަށް ގޮވާލާއިރު، ތިމަންނަ އިސްލާމް ދީނަށް އެމީހުންނަށް ގޮވާލާއިރު، ތިމަންނަ ބޭނުންވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އާޔަތެއް. އާޔަތެއް ބޭނުންވޭ. މާނަޔަކީ، އެކަލޭގެފާނަކީ، އެކަލޭގެފާނު ގޮވާލާ ބަސްފުޅަކީ ތެދު ބަސްފުޅެއްކަން ބަޔާންކޮށްދިނުމުގެ ގޮތުން ކޮންމެސް ކަމެއް އެމީހުންނަށް ފެންނަން ތިމަން ކަލޭގެފާނު ބޭނުންފުޅުވޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވަގުތުގަ ދުޢާ ކުރެއްވި ކަމަށް މި ވަނީ. ދުޢާ ކުރެއްވުމުން އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނާ ބައްދަލު ކުރައްވަން އެނބުރި ވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ މޫނުފުޅުގަ އަލިކަމެއް ހުރިކަމަށް މި ވަނީ. އަލިކަމެއް އެކަލޭގެފާނުގެ މޫނުފުޅުން ނުވަތަ ނިއްކުރިފުޅުން ފާޅުވެގެން ދިޔަ ކަމަށް މި ވަނީ. އެގޮތުން އެކަލޭގެފާނު ހީފުޅު ކުރެއްވީ، އެ އަލިކަން އެއްކަލަ ނިއްކުރީގަ ހުރެއްޖެ ކަމަށް ވަނީނަމަ، މީހުން ދެކެފާނެ ކަމަށް އެއީ ޢައިބެއްގެ ގޮތުން. އެއީ ޢައިބެއްގެ ގޮތުގަ ދެކިފާނެ ކަމަށް ހީކޮށް، އެކަލޭގެފާނު އަމިއްލަފުޅަށް ދުޢާ ކުރައްވަނީ، މޫނުފުޅު ނޫން ކޮންމެސް އެހެން ތަނެއްގަ އެ އާޔަތް ލެއްވުމަށް، ނުވަތަ އެ ޢަލާމާތް ލެއްވުމަށް. އެގޮތުން އެކަލޭގެފާނު ގެންގުޅުއްވި ޗާބޫކެއްގެ އޭގެ ކޮޅުގަ އެ އަލިކަން ބަދަލުވެގެން ދިޔަ ކަމަށް މި ވަނީ. މީ ހަގީގަތުގަ ހަގީގީ ވާހަކައެއް. ކޮންމެ ގޮތެއްވިޔަސް މިފަދަ ކަރާމާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާނެ، ﷲ ތަޢާލާއަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް އަޅުވެތިވާ މީހުންނަށް. އެގޮތުން މި އަލިކަން އެކަލޭގެފާނު ގެންގުޅުއްވި ޗާބުކުގެ ކޮޅެއްގަ އެ އަލިކަން ލެއްވިފާ މިވީ. ދެން މީހުންތައް އެކަލޭގެފާނު ރަށަށް އެނބުރި ވަޑައިގެންނެވިއިރު، މީހުންނަށް ފެންނަން ފަށައިފި މި މަންޒަރު. މީހުންނަށް ވަރަށް ބޮޑަށް ފެންނަން ފަށައިފި މި މަންޒަރު. ކޮންމެއަކަސް އެކަލޭގެފާނު ވަޑައިގެން އެންމެ ފުރަތަމައިނުން ވެސް އެކަލޭގެފާނު ބައްދަލު ކުރެއްވީ އެކަލޭގެފާނުގެ ބައްޕާފުޅާ. އެކަލޭގެފާނު ބައްޕާފުޅަކީ ވަރަށް މުސްކުޅިފުޅު ބޭކަލެއް، ވަރަށް މުސްކުޅިފުޅު ވެ ވަޑައިގެންފާ ހުރި ބޭކަލެއް. އެގޮތުން އެންމެ ފުރަތަމަ މުޚާޠަބް ކުރެއްވިއިރު ވެސް، ބައްޕާފުޅު އެންމެ ފުރަތަމައިނުން ވެސް މުޚާޠަބް މި ކުރައްވަނީ، އޭ ދަރިފުޅާއޭ، މީ ކޮންކަމެއްތޯއޭ؟ ދެން ވަރަށް ރަނގަޅަށް ޠުފައިލްގެފާނު ވިދާޅުވެއްޖެ، ތިމަންނާ ބަރީއަވަމޭ މި ދީނު، މާނަޔަކީ ތިމަންނާގެ ކާބަފައިންގެ ދީނު. ދެން އެގޮތުން ވަރަށް ރިވެތިކޮށް އެކަލޭގެފާނުގެ ބައްޕާފުޅު އެ ކިހިނެއްވާ ކަމެއްތޯ އޮޅުންފިލުވުމާ އެއްކޮށް، އެކަލޭގެފާނު ކިޔައިދެއްވުމުން އެކަލޭގެފާނުގެ ބައްޕާފުޅު އިސްލާމްވެ ވަޑައިގަނެއްޖެ. އެކަލޭގެފާނު ބައްޕާފުޅު އިސްލާމްވެ ވަޑައިގަނެއްޖެ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ގާތަށް ވަޑައިގެން އެކަމުގެ ވާހަކަ ދެންނެވުމުން ވެސް ހަމަ ވަރަށް ފަސޭހަކަމާއެކު އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އިސްލާމްވެ ވަޑައިގަނެއްޖެ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް އިސްލާމް ދީނަށް ގޮވާލެވުމުގެ ކުރިން އެއްކަލަ އަނބިކަނބަލުން މި ވިދާޅުވަނީ އެއީ ޠުފައިލްއޭ. އަހަރުމެންގެ ދަރިންނަށް އަނެއްކާ ބަދުނަސީބެއް ނުފޯރާނެ ބާއޭ؟ މާނަޔަކީ ކޮބާ؟ އެއްކަލަ ބުދުތަކުގެ ސަބަބުން އެމީހުން އަޅުކަން ކުރަމުން، އެ ކުރިން އަޅުކަން ކުރަމުން ދިޔަ އެ ބުދުތަކުގެ ސަބަބުން އެއްވެސް ކަހަލަ ބަދުނަސީބުގެ ކަމެއް މެދުވެރި ނުވާނެހޭ އަނެއްކާ އަހަރުމެން މި ދީން ދޫކޮށްލައިފި ކަމަށް ވަނީ ނަމަ އަހަރުމެންގެ ދަރިންނަށް. ދެން ޠުފައިލްގެފާނު ވިދާޅުވަނީ ނޫނެކޭ. މިވެސް އަޅުގަނޑުމެން ވިސްނާލަންވީ ނުކުތާއެއް. ބައެއް ފަހަރުގަ އަޅުގަނޑުމެންނަށް ދީނާ ޚިލާފު ކަމެއް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ، އަޅުގަނޑުމެންގެ ކަށީގަ ހިފާފަ ހުރެއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަމެއް ކުރުމަށްޓަކާ ކަށީގަ ހިފާފަ ހުރެއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަމެއް ދޫކޮށްލަން އެއްބައިފަހަރު ވަރަށް އުނދަގޫވާ ގޮތްވޭ. އެ ސަބަބަކީ އެއްބައިފަހަރު އެކަމެއް ދޫކޮށްލައިފި ކަމަށް ވަނީ ނަމަ، އެއްބައިފަހަރު ކުރެވޭ އިޙުސާސެއް ނުވަތަ އެކަމުގެ ސަބަބުން ވާ ދެރައެއްގެ ސަބަބުން. އެހެންވީމާ، އެކަހަލަ އިޙުސާސެއް އަސްލު އެއްކަލަ ޠުފައިލްގެފާނުގެ އަނބިކަނބަލުންނަށް މި އިޙުސާސް މި ކުރެވުނީ. އެ ސަބަބަކީ އެމީހުން އުމުރު ދުވަހުގަ އަޅުކަން ކުރަމުން މިދިޔައީ، އަދި ބަރަކާތް ޙާޞިލް ކުރަމުން މިދިޔައީ މި ބުދުތަކަށް. އެހެންވީމާ، އެ ދީން ދޫކޮށްލުމުން އެމީހުންނަށް އެ ބުދުތަކުގެ ސަބަބުން ކޮންމެސް ކަހަލަ ބަދުނަސީބެއް ލިބިދާނެ ކަމަށް ބިރުވެތިވަޑައިގަންނެވި. އެހެންކަމުން ޠުފައިލްގެފާނު ވިދާޅުވަނީ އެއްވެސް ކަހަލަ ގެއްލުމެއް ނާންނާނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަކީ އެއީ ޙައްޤު ދީނެކޭ، އެކަލާނގެ އެއީ ޙައްޤު އަޅުކަން ކުރެވޭނެ ފަރާތަކޭ. އެގޮތުން ވަރަށް ރަނގަޅަށް ދީނަށް ގޮވާލެއްވުމާ އެއްކޮށް، ގަބޫލު ކުރެވުމަށްފަހުގަ ދެން އެކަލޭގެފާނު އެނބުރި ވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ދީނަށް ގޮވާލެއްވުމަށް. ވަޑައިގެންނެވިއިރު އެކަލޭގެފާނުގެ ގައުމުގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް އެއީ އަޅުގަނޑުމެން މިއަދު ވަރަށް މަޝްހޫރުކޮށް އަޑުއަހާ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ އިސްލާމްވި ބޭކަލެއް ކަމުގަ ވެސް ވޭ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު. ކޮންމެއަކަސް އެކަލޭގެފާނު އިސްލާމްވުމަށްފަހުގަ ދެން ގައުމުގެ ތެރެއިން އެއްވެސް މީހަކު އިސްލާމްވާ ގޮތެއް ނުވި. އެއްވެސް މީހަކު އިޖާބައެއް ނުދި. ދެން އެ ޚަބަރު އަނެއްކާވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވުމަށްޓަކާ، އެކަލޭގެފާނު އަބޫ ހުރައިރަތުގެފާނާ އެއްކޮށް މި ދަތުރު ފައްޓަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އަރިހަށް ވަޑައިގަތުމަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރައްވަނީ، އޭ ޠުފައިލްގެފާނޭ، ކިހިނެއްތޯއޭ ވީ؟ ގައުމުގެ މީހުންގެ ކަންތައްތައް ކިހިނެއްތޯއޭ ވީ؟ ޠުފައިލްގެފާނު ވިދާޅުވަނީ، އެމީހުންނަކީ ހަރުކަށި ކުފުރުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ޣަރަގުވެފާ ތިބި ބަޔެކޭ. އެމީހުންނަކީ ހަރުކަށި ބަޔެކޭ، އެމީހުން ގޮތްދޫނުކުރާ ބަޔެކޭ. އެހެން އެކަލޭގެފާނަށް ދެންނެވުމާ އެއްކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރައްވަން އަތްޕުޅު ނެންގެވި މަންޒަރު އަބޫ ހުރައިރަތުގެފާނަށް ފެނިވަޑައިގަންނަވަނީ. އަބޫ ހުރައިރަތުގެފާނު ވަރަށް ބޮޑަށް ބިރުވެތިވެވަޑައިގެންނެވި ކަމަށްވޭ، ﷲ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަދުދުޢާ ކުރައްވަން އުޅުއްވަނީ ކަމަށް އެ ގައުމުގެ މީހުންގެ މައްޗަށް. ނަމަވެސް އެކަލޭގެފާނު އަތްޕުޅު އުފުއްލަވާލެއްވުމަށްފަހުގަ އެކަލޭގެފާނު އެބައި މީހުންނަށް، އެ ގައުމުގެ މީހުން، އެ ރަށުގެ މީހުންނަށް ހިދާޔަތް ދެއްކެވުމަށް އެދި ދުޢާ ކުރައްވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ކޮންމެއަކަސް ރަޙްމަތުގެ ނަބިއްޔާއޭ އަޅުގަނޑުމެންނަށް ތަކުރާރުކޮށް އަޑުއިވިގެންދާ އެތަން އެތަން ހާސް، އެތަން އެތައް ހާދިސާތަކެއް އެބަހުރި. އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ކޮންމެ މީހެއްވެސް ގިނަ ފަހަރަށް ހީކޮށްފާ މި އޮންނަނީ އެކަލޭގެފާނަކީ މިފަދައިން އެކަލޭގެފާނު ކަންތައްތައް ކުރައްވާނެ. މިސާލަކަށް ބަލާލައިފި ކަމަށް ވަނީ ނަމަ، ޠާއިފަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި ދުވަހު، ޠާއިފަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި ދުވަހު އެކަލޭގެފާނުގެ ދަޢުވަތަށް އެއްވެސް މީހެއް އިޖާބައެއް އެ ދުވަހަކު ނުދިން. ހުރިހާ އެންމެން ފުރަގަސްދިނީ. ފުރަގަސްދިނުމަށްފަހުގަ ހުރިހާ ކުޑަކުދީންނާ މޮޔައިން އެއްކުރުމަށްފަހުގަ އެކަލޭގެފާނަށް އެ ދުވަހުގަ ކުދިކުދި ހިލައިންނާ އަދި ކުދި އެމީހުން އަތުގަ ހުރި ފާވަންތައް އުކާ ހެދި. ނަމަވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމީދު ކުރެއްވީ އެމީހުންގެ ފަރާތުން އިސްލާމް ދީނަށް އީމާންވެ، ފުރިހަމައަށް ޢަމަލު ކުރާނެ ބަޔަކު އަންނާނެ ކަމަށް ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރައްވާ. މިފަދައިން ކަލޭގެފާނު ވިދާޅުވި. ކޮންމެއަކަސް އެކަލޭގެފާނު އެފަދައިން ދުޢާ ކުރެއްވުމުން އެބޭބޭކަލުން އިސްލާމްވެ ވަޑައިގެންނެވި ކަމަށް މި ވަނީ ގައުމުގެ މީހުން. ދެން އެއަށްފަހުގަ އަބޫބަކުރުގެ ޚިލާފަތުގަ އެކަލޭގެފާނަށް ވަރަށް ޢަޖާއިބު ކުރުވަނިވި ކަންތައްތަކާ ކުރިމަތިލެއްވި ބޭކަލެއް ޠުފައިލްގެފާނަކީ. އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ޚިލާފަތުގަ އެކަލޭގެފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ވަރަށް ބޮޑު ދެ ކާރިސާއެއް ނުވަތަ ވަރަށް ބޮޑު ދެ މުޞީބާތަކާ ކުރިމަތިލާން ޖެހުން މުސްލިމް އުއްމަތް. އެއީ ކޮން ދެ މުޞީބާތެއްތޯ؟ އެއީ ބަޔަކު ޒަކާތް ދިނުމުން އެއްކިބާވެގެން ދިޔަ، ފުރަގަސް ދިން. އަދި ހަމަ އެއާއެއްކޮށް ބަޔަކު ދީން ދޫކޮށްފާ މުރުތައްދުވެގެން ދިޔަ، އެއީ މުސައިލަމަތުލް ކައްޒާބުގެ އޭނަ ތަބާވި މީހުން. ހަގީގަތުގަ މި ދެބައި މީހުންނާ ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު. އެއީ ވަރަށް އުނދަގޫ އިމްތިޙާނަކަށް ވެވަޑައިގެންނެވި. މުސައިލަމަތުލް ކައްޒާބް އޭނަ ތަބާވީކީ އެންމެ ދެމީހެއް ނުވަތަ 10 ވަރަކަށް 15 ވަރަކަށް މީހުންނެއް ނޫން. ލައްކައިން އެތައް ބަޔަކު އޭނަ ތަބާވި ކަމަށް ސީރަތުން ސާބިތުވެގެން އައިސްފާވޭ. އެގޮތުން އެ މުސައިލަމަތުލް ކައްޒާބާ ކުރެވުނު ހަނގުރާމައިގާ އެތަން އެތައް ޞަޙާބީ ބޭކަލުންނެއްވެސް ޝަހީދުވެގެން ދިޔަ. ޤުރުއާން ހިތުދަސް އެތައް ޞަޙާބީ ބޭކަލުންތަކެއް ޝަހީދުވެގެން ދިޔަ. އެއީ މައިގަނޑު ސަބަބެއްކަމުގަ ވޭ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ޤުރުއާން އެންމެ ފުރަތަމަ ޖަމާ ކުރައްވަން މެދުވެރިވީ އެންމެ ބޮޑު އެއް ސަބަބެއްކަމުގަ ވޭ އެކަންތައް. ކޮންމެއަކަސް މި ހަނގުރާމައިގާ ޢަމަލީ ގޮތުން ބައިވެރިވެވަޑައިގެންނެވި ޠުފައިލް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު. އެކަލޭގެފާނު މި ހަނގުރާމައިގާ ޢަމަލީ ގޮތުން ބައިވެރިވެވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނު ވިދާޅުވަނީ، ނައިނަވާއޭ ކިޔުނު ރަށަށް ތިމަންނާ ދަތުރުކޮށްފާ ދިޔައިރު، އެ ދަތުރުގެ މަތީގާ އަރާމުކޮށްލަން އެއްފަހަރު ނިދާލިއިރު، ތިމަންނައަށް ފެނުނޭ ވަރަށް ޢަޖާއިބު ކުރުވަނިވި ހުވަފެނެއް. ދެން އެ ހުވަފެން އައިސް މި ކިޔައިދެއްވަނީ އެކަލޭގެފާނުގެ އެކުވެރި ޞަޙާބީ ބޭކަލުންނަށް. އެ ހުވަފެނުގާ ތިމަންނައަށް ފެނުނޭ، ތިމަންނަ ނިދާފަ، ތިމަންނަގެ ބޯ ވަކިވެގެން ދާތަން. އަދި ތިމަންނަގެ އަނގައިން ދޫންޏެއް ނުކުމެގެން ދާތަން ތިމަންނައަށް ފެނުނޭ. އަދި ތިމަންނަ އަންހެނެއްގެ ބަނޑުތެރެއަށް ވައްދާލެވޭތަން ތިމަންނަ ފެނިގެން ދިޔައޭ. ކޮންމެއަކަސް ވަރަށް ޢަޖާއިބު ކުރުވަނިވި ހުވަފެނެއް. ދެން ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ އިރާދަކުރެއްވިއްޔާ އޭގެ މާނަޔަކީ ރަނގަޅު މާނަޔެކޭ އިރާދަކުރެއްވިއްޔާ. އަދި ހަމައެއާއެކު އެ ހުވަފެނުގާ އެކަލޭގެފާނުގެ ދަރިކަލުން ހޯދަން މަސައްކަތް ކުރާތަން ވެސް ފެނޭ ޠުފައިލްގެފާނު. ދެން ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ ތީގެން އިރާދަކުރެއްވިއްޔާ ކޮންމެސް ރަނގަޅު ގޮތެކޭ ކަލޭގެފާނަށް މެދުވެރިވާނެ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންނާ އަމިއްލަޔަކަށް އެ ހުވަފެން ތަޢުބީރު ކުރީމޭ. ތިމަންނަ ބޯ ވަކިވާ މަންޒަރަކީ އެއީ ހަނގުރާމައިގެ މައިދާނުގާ ޢަދުއްވުންގެ ހަމަލާއެއްގެ ސަބަބުން ތިމަންނަގެ އިސްތަށިފުޅު ވަކިވެގެން ދާ މަންޒަރެއް. ދެން ތިމަންނަގެ އަނގައިން ދޫންޏެއް ނުކުމެގެން ދާ މަންޒަރަކީ އެއީ ތިމަންނަގެ ފުރާނަ ތިމަންނަގެ ހަށިގަނޑުން ނުކުމެގެން ދާ ކަންތަކޭ. އެއީ އޭގެ މާނަޔަކީ. އަދި އަންހެނެއްގެ ބަނޑުތެރެއަށް ތިމަންނަ ވަދެގެން ދާ މަންޒަރަކީ އެއީ، އޭގެ މާނަޔަކީ ތިމަންނާ ދުނިޔޭގަ ބިމަށް ވަޅުލެވިގެން ދާ މަންޒަރެއް. އަދި ތިމަންނަގެ ދަރި ތިމަންނަ ހޯދާ ކަންތައްތަކަކީ އެއީ، ތިމަންނާ މަރުވުމަށްފަހުގަ، ތިމަންނަ ޝަހީދުވުމަށްފަހުގަ، އޭނަވެސް، މާނަޔަކީ ދަރިފުޅުވެސް ﷲ ގެ މަގުގަ ޝަހީދުވުމަށް އެދިގެން އެކަން ހޯދަން މަސައްކަތްކުރާނެ ކަންތަކެއް. ކޮންމެއަކަސް އެކަލޭގެފާނު އެ ތަޢުބީރު ކުރެއްވި ގޮތަށް އެކަލޭގެފާނު ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތީ، އެކަލޭގެފާނު ﷲ ގެ މަގުގަ ޖިހާދު ކުރައްވަނިކޮށް އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގެން ދިޔަ ބޭކަލެއް ޠުފައިލްގެފާނަކީ. އަދި ހަމަ އެއާއެއްކޮށް އެކަލޭގެފާނުގެ އެއްކަލަ ހުވަފެނުގަ އެކަލޭގެފާނު ދަރިކަލުން ހޯއްދަވަން މަސައްކަތް ކުރެއްވި ކަންތައް ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ އެކަލޭގެފާނުގެ ދަރިކަލުން ވެސް ޝަހީދުވެގެން ދާތަން ސީރަތުން ސާބިތުވެގެން އައިސްފަ މިވަނީ. ކޮންމެއަކަސް މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އެބަ ލިބިގެންދޭ. އަބޫބަކުރުގެފާނުގެ ޚިލާފަތުގަ އެކަލޭގެފާނު ކުރެއްވި މަސައްކަތްޕުޅު، އަދި ހަމަ އެއާއެކު އެކަލޭގެފާނު އެންމެ ފުރަތަމައިނުން ވެސް ވެރިކަމަށް ވަޑައިގެން، މުރުތައްދުވި މީހުންނާ ކުރެއްވި ހަނގުރާމަޔާ އަދި ޒަކާތް އެ ގަދަކަމުން އެކަލޭގެފާނު ހޯއްދެއްވި. ގަދަކަމުން އެކަލޭގެފާނު ހޯއްދެއްވި. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުމުގެ މުހިއްމުކަން. އެކަލާނގެއަށް ދުޢާ ދެންނެވުމުގެ މުހިއްމުކަން، އަދި ހަމަ އެއާއެއްކޮށް ތަޢުލީމް ޙާޞިލް ކުރުމުގެ މުހިއްމުކަން އެބަ ބަޔާންކޮށްދޭ. ޠުފައިލުގެފާނު އިސްލާމްވެ ވަޑައިގަތުމަށްފަހުގަ އެކަލޭގެފާނު އިސްލާމީ ޢިލްމު އުނގެނެވުމަށްޓަކާ އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މަޑުކުރެއްވި. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ އޯގާތެރި ސާހިބާކަން. އެކަލޭގެފާނުގެ ކިބައިން އެއްވެސް މީހެއް ކިރިޔާވެސް ރުޅިވެރިކަމެއް ނުވަތަ ހިތްބުރަކަމެއް ފެނިދާނެ ކަމަށް ހީކުރާ ވަގުތުގައިވެސް އެކަލޭގެފާނުގެ ކިބައިން ފެނިގެން މިދަނީ ރަޙުމް ކުރުމުގެ އޭގެ އިދިކޮޅު ސިފަ. ރަޙުމް ކުރުމުގެ ސިފަ އެކަލޭގެފާނުގެ ކިބައިން ފެނިގެން މިދަނީ. އެގޮތުން ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިފަދަ މަތިވެރި ސިފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. ދެން އޮންނަ